서해에서 내일이 새로울 수 없으리라는 확실한 예감에 사로잡히는 중년의 가을은 난감하다. 거둘 것 없는 자들의 가을은 지난 여름의 무자비한 증발작용이 흰 소금의 앙금을 벌판 가득 깔아놓은 서해 남양만의 염전에서 오히려 편안하리라. 소금밭의 가을은 바래고 바래서 더 이상은 증발될 것이 없는 하염없는 말라 비틀어짐의 가을이다. 세계가 세계사에 의하여 또는 문명이나 논리에 의하여 가득 채워져 있다고 믿는 사람들에게 썰물의 서해는 감당할 수 없이 막막한 빈 공간을 안겨다 준다. 아득한 염전 벌판이 끝나는 곳에서부터 다시 아득한 갯벌이 펼쳐지고 바다는 그 갯벌이 끝나는 곳까지 물러가 있다. 수인선 협궤열차에서 내다보면 염전의 지평선과 그 너머 바다의 수평선이 이 세상 너머의 또 다른 협궤철로처럼 좁은 폭의 평행선을 이루며 수인선을 따라온다. 염전 벌판에는 지난 여름에 졸아붙이는 단소 속의 고난이 소금의 알맹이로 허옇게 말라붙어 있고 저무는 벌판의 가장자리에 듬성듬성 들어선 검은 소금 창고들은 건축물로서의 손톱만한 미학적 허세마저 모두 내버리고 단지 세월에 의하여 발해어져 가고 있다. 염전 너머의 갯벌에는 바다의 질퍽거리는 밑창이 파렴치하게도 드러났고 갯벌 위로 실핏줄처럼 파인 고랑을 따라 경운기 모터를 동력으로 삼는 0.5톤짜리 고깃배는 폭우로 돌아온다. 열차 차창 밖으로 수평선과 지평선이 이루는 협궤는 저무는 바닷속으로 함몰되고 있었지만 지상의 수인선, 막차 안에서는 팔다 남은 생선 몇 마리를 싸가지고 돌아가는 사내들이 막대저울을 옆구리에 낀 채 열차 바닥에 주저앉아 졸고 있었고 역사는 없고 이정표만이 꽂혀있는 포구마을의 간이역마다 그 사내를 마중 나온 아낙네들이 서해의 황혼에 젖어있다. 수인선 군자역에서 소금 창고가 들어선 염전 뚝길을 따라서 육지의 끝 오이도에 이르는 서해의 공간은 시인 김종철의 상상력의 고향이다. 그의 시적 상상력은 어떠한 문명에 의해서도 채워지지 않은 이 막막한 공간을 육지와 바다, 삶과 죽음, 존재와 부재 사이의 완충지대로 파악하고 있다. 이 완충지대는 삶과 죽음, 이승과 저승 사이를 표류하는 불황의 공간이지만 이 떠도는 신기루의 공간을 삶의 영역 안으로 평정해 드리려는 노력에 의하여 그의 가장 힘있는 시행들은 쓰여지고 있다. 작은 풀들이 무심히 피고 지는 것을 너희들은 보고 또 보았으리라. 배고프면 밥 먹고 졸리우면 잠자는 것. 땅에 발을 딛고 사는 것이 허공에 외줄 타는 것보다 더 어려운 까닭을 이제는 네에게 물어볼까. 내일을 다시 꿈꾸고 사는 것들은 너희들의 드러나지 않은 상처를 껴안고 눈물은 입으로 절망은 눈으로 노래하는 것밖에 없더라. 새는 날개로 날아다니지만 너희들은 주기도문의 꿈 밖을 헛날고 있더라. 부산의 바닷가에서 태어나 성장하고 지금은 경기도 안양에서 밥벌이를 하고 있는 시인 김종철은 가을이 깊어지면 안양의 한복판에 앉아서도 서해로부터 밀려오는 바다의 소금기를 감지할 수 있었다고 한다. 그는 가을의 후각에 의하여 서해의 염전벌판과 오이도를 찾았고 그의 시 오이도 연작은 그의 오랜 서해 편력의 소산이다. 그의 상상력 속에서 오이도는 파도에 실려 떠내려가는 표랑의 섬이고 삶과 죽음 사이를 신기루처럼 떠도는 불귀순의 섬이지만 염전 벌판의 소금으로 잦아들더라도 거기에 삶을 엉기게 해야 할 그리움의 공간이다. 매일 밤 수의를 입은 어머니 꿈을 꿉니다.
그때마다 나는 꿈속에서 눈물을 한없이 흘립니다. 그러나 정녕 마음이 아프고 슬픈 것은 나의 몸은 보이지 않는데 내가 울고 있는 일입니다. 이 시에서 그는 삶과 죽음, 존재와 부재 사이에 낀 피 흘리기의 삶을 보여주고 있지만 젖은 사내들의 고장난 나침반이 물살을 따라오며 다시 젖는다. 젖은 것들은 밤마다 섬으로 건너와 늙은 까마귀와 함께 운다. 이 마을을 떠나지 못한 과부 한악들이 밤마다 함께 운다. 새벽 2시의 염전 바닥이 조금씩 마른다. 이런 시행들은 삶의 수분을 모두 빼앗기고 떠도는 땅의 땅바닥에 한 줌 소금으로 엉겨 붙는 삶을 말하고 있다. 마지막 두 줄이 이루어낸 시적 성취에 의하여 이 시는 진부한 인생론에 빠지지 않는다. 서해의 갯벌에서는 마음에 삶의 상처가 우두자국처럼 인각되어 있는 많은 사람들과 만날 수 있다. 염분의 전 갯벌의 후미진 구석마다 월곶, 고잔, 사리, 소래, 군자, 옥구도, 오이도의 염전마을이나 작은 포구마을들이 들어서 있다. 거기에서의 생계는 갯벌로 가로막혀 아득히 닿을 수 없는 바다로부터 얻어진다. 바다에 드나드는 물살을 거역할 힘이 없는 0.5톤짜리 고깃배들은 그 앞바다까지 나아갔다가 밀물의 맨 앞자락에 실려 갯벌로 돌아온다. 갯벌에서 마을까지는 갯벌 위에 베어진 고랑을 따라 들어온다. 고깃배가 마을에 닿는 저녁마다 포구에서는 생선과 곡식을 바꾸는 작은 교역들이 이루어진다. 황해도에서 쪽배를 타고 남쪽으로 내려온 실향민들이 이 작은 포구 마을들에 모여 살고 있다. 사내들이 바다로 나간 낮 시간에는 안악내들이 긴 일렬종대를 이루며 갯벌을 건너간다. 안악내들은 바다가 시작되는 갯벌의 가장자리에서 갈고랑이로 갯벌을 찍어 대맛, 빗죽, 가무락 등 조개 종류와 낙지, 소라를 캐낸다. 바다의 새들이 안악내들의 사이사이에 내려와 앉아 부리로 갯벌을 쪼아 먹이를 뒤주고 있다. 황해도 출신 월남 실향민의 2세인 박영길 씨는 고깃배 두 척을 부리는 구릿빛 어부다. 그는 단지 바다의 물길과 바람결 그리고 어족들의 까다로운 습성만을 말할 뿐 그 삶이 쓰다 달다에 관해서는 이런 반구도 하지 않았다. 그는 단지 당신은 살기가 어떤가 라고만 말했다. 삶의 응축된 현장 앞에서 대체로 글을 쓴다는 짓거리는 참담한 것이라고 그의 눈은 말하고 있었다. 해풍에 시달린 그 눈은 두꺼운 결막에 의해 보호되고 있었다. 가을은 김종철 씨의 한 주조음을 이룬다. 거둘 곳 없는 도시 소시민의 가을을 노래할 때도 정서의 바탕은 삶과 죽음의 완충지대에서 고난의 소금이 허옇게 엉겨있는 이 서해 염전 벌판의 가을에 닿아 있다. 그의 가을은 잡히지 않는 삶의 막막함 위에 삶을 세울 수밖에 없는 자의 빈 가을이다. 따라 잠시 후면 바람 불고 잠시 후면 날이 기울고 그림자가 갈 때 이 젊은 애비가 붙들고 있는 거친 들을 보게 될 것이다. 아직 세상에 아무 이름도 갖지 않은 딸아, 네가 가질 바다와 숲과 땅에 어찌 북풍으로 그 품을 채우겠느냐. 가을은 언제나 노루와 들사슴으로 우리에게 부탁하더라. 오직 우리의 살이 아프고 마음만 슬플 뿐이더라. 딸아, 빛은 어두운데 가깝다 하는구나. 이 애비가 너와 함께 어느 때까지 말을 찾겠느냐. 서해염전의 가을은 인간의 상처에는 보상이 없다는 것을 가르쳐준다. 그 염전의 가을은 삶의 왕소금을 비벼넣는 가을이다. 떠도는 고난의 섬 오이도는
더 이상 서해의 끝에 있지 않다. 그 섬은 이제 내 마음속으로 옮겨왔다. 내 마음속에서 그 섬이 자라나고 있다 라고 김종철은 말했다. 어두워지는 소금벌판을 한참 동안 바라보다가 캄캄해져서 여관으로 돌아갔다.